우와, 바람이 진짜 많이 부네. 안돼, 안돼. 바람아 불지 마. 이거 안 되겠는데? 대충 해보자. 안녕하세요, 이현입니다. 오늘은 분갈이를 해줄 거예요. 이제 정말 날씨가 많이 따뜻해졌고 어제 굉장히 강풍이 많이 불었는데 오늘도 진짜 바람이 너무 많이 불어가지고 지금 돗자리를 피는 것도 되게 힘들었거든요. 어제는 양재동 꽃시장에 가서 화초를 또 이렇게 사왔어요. 제가 화초를 키운 거는 거의 1년 정도가 됐는데 되게 재밌더라고요. 뭔가 힐링도 되고 뭔가 운동하시는 분들은 사람은 속이지만 운동은 속이지 않는다 뭐 이런 말씀 하시는데, 화초 키우는 것들도 화초는 속이지 않는다. 약간 정성을 들여서 물을 주고 잘 키우면 화초는 항상 예쁜 꽃을 보여주고 하니까 정말 그런 면에서 힐링이 되고 좋은 것 같아요. 물론 뭐 내가 정성만 들인다고 해가지고 얘네들이 무조건 사는 건 아니에요. 잘 죽기도 하지만 그런 점에 있어서는 또 어떤 누군가한테 정성을 들일 때는 내 입장에서 정성을 들이는 게 아니라 상대방의 입장이 돼서 또 나의 정성을 쏟는 것이 좋다 뭐 이런 교훈도 주는 거죠. 너무 말도 안 되는 소리를 하고 있어요. 화분을 원래는 그냥 검은색 화분에다가 심는 거를 좋아했었는데 올해는 이런 색깔의 토분에 굉장히 빠졌어요. 굉장히 예쁘고 어떤 초록초록한 화초들을 이 화분에다가 심어줬을 때 진짜 예쁜 것 같더라고요. 그래서 얘는 이태리라고 써있는 이태리에서 온 토분이고, 이 토분과 이 화분 받침을 세트로 사용합니다. 얘는 토분은 한 4,000원 정도면 구매할 수 있고 화분 받침은 지금 보니까 2,500원이라고 쓰여있네요. 가격표에. 여기에 있는 이 깔개를 구멍을 막아줘야 됩니다. 왜냐면 이 깔망을 깔아주지 않으면 이 구멍으로, 이 물이 빠지는 구멍으로 흙이 다 새어 나오기 때문에 얘를 이렇게 먼저 깔아주고요. 그 다음에 오늘 준비물을 먼저 설명을 해드릴게요. 준비물은 뭐 심을 화초가 당연히 필요하겠죠. 얘는 크루시아라고 고무나무의 일종인데 너무 예뻐가지고 가져왔어요. 근데 이런 애들은 보면은 잎이 두껍고 이렇잖아요. 얘네들은 물을 많이 안 줘도 되는 애들일 것 같아요. 뭐 한번 알아보긴 해야겠지만 얘는 라벤더예요. 라벤더 많이 들어보셨죠? 정말 그 보라색 색깔의 꽃이 있는데 향이 진짜 좋아요. 무슨 향이냐면 라벤더 향. 두 개가 있거든요. 두 포트를 사왔는데 하나에다가 두 개 같이 심어줄 수 있으면 좋을 것 같아요. 야, 근데 이거 흙 섞을 거 갖고 와야 돼요. 삽이랑. 짠! 아이고. 힘들어. 그 다음에 화분을 심어줄 흙. 이거는 그냥 분갈이 흙, 배양토 이렇게 검색을 하면 그냥 많이 나오는 흙 중에 하나고요. 여기는 마사토. 얘는 되게 과습이 올 수도 있으니까 마사토를 섞어서 물이 빨리빨리 빠져나가도록, 화초가 좀 죽어가면은 물을 안 줘서 그런가 보다 하고 계속 물을 주고 해서 더 죽이고 하는데 과습 때문에 죽을 확률이 또 있기 때문에 물을 무조건 많이 주거나 하면 안 됩니다. 너를 사랑해, 너를 사랑하는 것만큼 물을 줄 거야 이렇게 하는 순간 화초는 바로 죽어버리기 때문에 어쨌든 그렇습니다. 한번 해볼게요. 일단은 제일 밑에 층에다가는 마사토를 조금 넣어서 이게 여기 들어가나 모르겠다. 너무 작은가? 큰일 났네. 오늘 분갈이를 해주기 위해서 어제 물을 안 줬어요. 물을 전날에 주면은 진짜 이게 잘 안 빠지거든요. 근데 뿌리가 엄청 꽉 찼어요. 그래서 이렇게 포트로 사오면은 항상 포트 안에 뿌리가 꽉 차 있는 상황이 많아서 보통은 바로바로 분갈이를 해줘야 돼요. 얘는 흙을 다 털어내지는 않을 거고 밑에 부분만 이렇게 좀 털어서 살살살 털어서 여기 엉켜있는 뿌리를 좀 풀어주고, 엉켜있는 뿌리를 풀어줘야지 새로운 화분에서 뿌리가 잘 자리를 잡을 수 있기 때문에. 화분이 좀 작은데? 이거 어떡하지? 이렇게 빈 부분에 흙을 채워서, 사실은 이거를 화초를 살 때 그냥 거기서 화분에다가 심어달라고 하면 어느 정도 비용을 받고 심어주시거든요. 근데 뭐 이 화분을 심어주는 이 과정도 얘네들을 키우는 과정 중에 하나니까 좀 그냥 내가
제가 직접 하려고 하는데 이렇게 좀 난감해질 때는 그냥 거기서 심어달라고 하는 게 낫겠다 이런 생각들을 항상 하곤 합니다. 약간 기운 것 같아요. 기우면 안 되는데. 그냥 이렇게만 심어주면은 물을 줄 때 이 흙들이 물을 바로바로 먹는 게 아니라서 흙이 이렇게 막 위로 올라와요, 넘칠 것처럼. 그래서 아까 화분 바닥에 뿌려줬던 마사토를 한 번 더 위에다가 덮어주면 이제 예쁘기도 예쁘고 어떤 물을 줬을 때 이제 흙이 올라오는 거를 좀 방지를 해주는 거죠. 이렇게 해주면 끝입니다. 짜잔. 바람이 너무 많이 불어가지고 옆으로 왔어요. 지금 다 넘어가고 난리가 났어. 지금 하나에다 다 심을 수 있으면 심어보고 안 되면 그냥 두 개로 나눠서 심으려고 합니다. 이렇게 누르면 잘 빠져. 어이구야, 가지마, 친구야, 가지마. 안녕. 안녕. 원래는 이렇게 밖으로 안 나오고 집에서 그냥 하거든요. 바닥에다 뭐 깔아두고 집에서 하는데 오늘은 그냥 야외에서 촬영을 좀 해봐야겠다 해서 밖으로 가지고 나왔는데 그냥 집에서 할 걸 그랬어요. 이제 요렇게 심기겠죠. 요렇게 두 개. 오호, 예쁠 것 같아. 이런 식으로. 안녕. 뭐 하고 있냐 나 지금? 뭐 하는 거야 나 지금? 난리 났어 아주 지금. 이렇게 라벤더까지 분갈이를 해줬습니다. 와 진짜 힘들었다. 야 얘 뭐냐? 언제 넘어갔어요 이거? 자 이렇게 이렇게 오늘 두 개의 화분을 분갈이를 해줬는데요. 여러분들도 화초를 키우면은 되게 뭔가 마음의 힐링이 되고 하니까 한번 도전을 해보시는 것도 좋을 것 같아요. 오늘은 여기까지고요. 다음에 또 이렇게 분갈이를 할 일 있으면 집에서 한번 하는 걸로 보여드리도록 하겠습니다. 그럼 재밌게 보셨다면 구독 버튼 눌러주시고요. 얼른 저는 마무리를 할게요. 안녕. 내가 미쳤지. 꼴찌 진짜 한 세 번 넘어졌어. 넘어지고 또 넘어지고 이렇게 심어준 애들은 물을 주고 물이 잘 빠져나가는지 아니면은 너무 빨리 나가는지 한번 확인을 해주고. 잘 나가네요 물이. 근데 이렇게 물 주면 흙이 물을 먹는 소리가 나는데 그게 되게 좋은 것 같아. 마이크에 안 들어가겠지? 얘도 물이 잘 빠집니다. 일단 오늘 분갈이를 해서 얘네들은 바로 밖에 안 내놓고 한 며칠 정도는 집에서 조금 적응을 하면 그때 내놓도록 하겠습니다. 예쁘다. 진짜 예쁘다. 안녕.